พี่น้อง เว้าเรื่องหมอลำเรื่องต่อกลอนสมัยซุมื้อนี้มันไปตามยุคตามสมัยเนาะ หมอลำคณะใดที่ตั้งจิตตั้งใจเอาลำเรื่องคักๆ เน้นลำเรื่องคักๆ นี่ คือสิมีหน่อย ส่วนใหญ่ก็สิไปทางเต้ย พี่น้องเอ๋ย ลำก็แน่พอนิดพอหน่อย พอเป็นว่าเฮาคือคณะหมอลำเรื่องต่อกลอน ส่วนใหญ่สิเน้นเต้ยตามยุคตามสมัย เอฟซีที่ไปนั่งฟังหมอลำส่วนใหญ่ก็มักเต้ย คนผู้เฒ่าไปนั่งฟังลำเอาเนื้อหาสาระ เอาเรื่องเอาราวอีหลีเหลือหน่อย สมัยซุมนี้ หมอลำที่ลำเป็นเรื่องอีหลีก็เหลือหน่อย คนฟังไปฟังเอาหมอลำอีหลีก็เหลือหน่อย ผู้เฒ่าไปนั่งฟังอีหลีก็เหลือหน่อย เนื่องจากว่าเป็นยุควัยรุ่นฟังลำ เต้ย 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 จนในที่สุดหมอลำเรื่องที่เป็นหมอลำเรื่องจริงๆ นับมื้อจะลดน้อยถอยลง พี่น้องเอ๋ย ยายหา ฟ้าสะท้าน ลาวมาเขียนมาจังซี่ล่ะ หมอลำเรื่องต่อกลอน เฮาให้พากันหนักแน่นในการนำเสนอเรื่องราว อย่าสุไปเห่อนำคำว่าเต้ยจากขี้เมา ส่วนคนที่มาเบิ่งหมอลำเรื่องก็ต้องเข้าใจว่าต้องมีการเล่นเรื่องราว ฮอดยามเต้ยเจ้าก็จั่งฟ้อน ถ้าสิเอาแต่เต้ยก็ส่ำทำลายวัฒนธรรมหมอลำเรื่องให้สูญหายไปทีละหน่อย พะนะว่านั่นน่ะ ถ้าสิเอาแต่เต้ยหลายงั้นมันก็เป็นทำลายวัฒนธรรม พะนะว่านั่นน่ะ เอ๊ะ ก็บ่รู้สิหาทางออกจั่งใดดี พี่น้องเอ๋ย สมัยซุมื้อนี้เนาะ คันมันเหลือจากคณะหนึ่ง หรือว่ามีหลายๆ คณะให้เป็นทางเลือกเนาะ ถ้าคณะมักเต้ยก็ไปเอาเต้ย คณะมักหมอลำเรื่องก็มาเอาคณะโซนหมอลำเรื่อง แต่คนที่ไปฟังต้องเข้าใจว่าเขาแบบคณะนี้เขาเน้นลำเรื่องนะ คุณอย่าไปเต้ย เต้ย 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 อย่าไปเขี่ยว อย่าไปเล็งเขา พี่น้องเอ๋ย ซุมที่มักเต้ยก็เอาเต้ย เต้ย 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 เอาชนะตายนี่ให้เป็นเต็มที่ คันแบ่งเป็นสองฝั่งคือสิดีเนาะ ฝั่งที่มักเต้ยก็ไปจ้างคณะเต้ย ฝั่งที่มักลำเรื่องก็เอาจ้างคณะลำเรื่อง พี่น้องเอ๋ย ก็ไม่รู้ว่าจะเป็นไปได้ไหมเนาะ ไม่รู้ว่าจะเป็นยังไง เพราะว่าก็อย่างว่าล่ะ สมัยใหม่มันเน้นเต้ย เต้ย เต้ยอย่างเดียว คันสมัยโบราณอีหลีนี่ เต้ยนี่เขาสิเต้ยบัดแจ้งพู้นเด้ เต้ยลำเต้ยลาพู้นเด้ สมควรแล้วนาสันศิลา ไปก่อนเอาเสียงลำเสียงฟ้อน เต้ยก็คือเต้ยอีหลี แต่สมัยทุกมื้อนี้ลำที่จังหวะเร็วๆ ยาวๆ นั่นน่ะ คนฟังส่วนใหญ่ลำเพลิน ลำแพน ลำเดิน ลำซิ่ง ลำยาว คนจะรวมว่านี่คือลำเต้ย จังหวะเร็วๆ นั่นแหละคือลำเต้ย คนสิรวมว่าจังซี่ พี่น้องเอ๋ย แต่การที่จะลำช่วงเดินเข้าเดินออก เดินเข้าเดินออก แต่โบราณเอิ้นว่าลำเดิน เข้ามากะลำย่าง ลำแล้วกะฟ้อนออกมา ย่างออกมา เอิ้นว่าลำเดิน บัดสิเข้าฉากกะลำเดินออกไป ลำแล้วกะเป็นจังหวะลำเดินน่ะนะ เป็นการเดิน เดินแล้วกะย่างเข้าผาสากไป ย่างออกผาสากมา พี่น้องเอ๋ย ตั้งแต่ก่อนนี่หมอลำที่มีลำเดินเยอะๆ เดินเข้าเดินออกและลำไปด้วยเนี่ย คือรัตนศิลป์อินตาไทยราษฎร์ ลำเดินขอนแก่นน่ะนะ ลำเดินแบบเดินแบบอินตานะ พี่น้องเอ๋ย คณะอื่นๆ นี่ก็บ่ใคร่เดินปานใด เพราะว่าการที่จะเอากลอนมาเดินนี่ คนประพันธ์จะต้องแต่งกลอนพอสมหวนสมควร หมอลำก็ต้องท่องกลอนพอสมหวนสมควร เพราะว่ากลอนตลาดแต่ก่อนมันไม่ค่อยเอามาเต้ย พี่น้องเอ๋ย แล้วคนก็ได้เนื้อหากลอนตลาดมาหน่อย ส่วนใหญ่คนเจ้าของคณะนี่จะต้องเป็นประพันธ์กลอนเดินให้เอง การเดินก็บ่หลาย บัดในสมัยซุมื้อนี้กลอนตลาดมันหลาย โอ้ย บางคนก็หยิบยกเอากลอนสาธิต กลอนเดือนเพ็ญ กลอนจินตหรา กลอนอะไรดังๆ ตามยุคตามสมัยออกมาเต้ยสมสมสมนำ ตามยุคตามสมัย กลอนเต้ยก็เลยหลาย บัดนี้เข้าฉากหนึ่งก็เต้ย ห้าเต้ย ห้ากลอน หกกลอน ออกฉากก็เต้ย เจ็ดกลอน แปดกลอน เต้ยสนั่นปั่น จนบ่ได้นิทาน มาที่นี่ ลำเรื่องก็เลย มันไม่เหลือคำว่าลำเรื่อง เหลืออยู่นิดหนึ่ง พี่น้องเอ๋ย ก็ไม่รู้จะยังไงเนาะ ก็ไม่รู้จะว่ายังไงดีเนาะ มันก็ตามยุคตามสมัย ก็อย่างว่านั่นแหละ ถ้าแบ่งเป็นสองฝั่งคงจะดี ฝั่งที่เน้นลำเรื่องก็เอาคณะนี้นะ ฝั่งจะเน้นเต้ยก็เอามาจ้างคณะนี้นะ ถ้าเป็นชัดเจนอย่างนี้มันคงจะดีเนาะ นั่นละ ก็บ่รู้ว่าอนาคตสิเป็นจั่งใดพี่น้องเอ้ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ